นะตะใบบักกันเนี้ยสตรอไปโจรวมเห็นไหมน่ะน่ะน่ะแต่ยืนคลอกกันเนี้ยออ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 ยตายถูกสตรอเห็นไหมข้างกล้าไปบานตายน่ะจึงแต่ยืนยืนทีเทียนกันเนี้ยดำไปแกลำอ๋อจะคอมเมนต์ทีเทียนดำไปลิขิตคอมเมนต์ทีเทียนดำไปใบบักยืนแย่นิ่งนานหรอน่ะกําเทินยงอ่ะเขาเทินแย่หรอน่ะบ่าวบ้องโอนมันตอนบาน subscribe នៅ channel KK CCTV នេះសូមមេត្តាជួយចុចកណ្ដឹងហើយជួយ like ជួយ share បន្តទៅកាន់ប្រិយមិត្តរបស់យើងឲ្យបានគ្រប់គ្រប់គ្នាផងសូមអរគុណខ្ញុំមិននឹងខ្លែងឬសម្ដែងអ្វីមួយខ្ញុំចង់និយាយអំពីនឹងលោកចន្ទធីថាមានប្រសង់និងប្រសក់ជើងមានដើរទៅមានបញ្ច្រាស់ទិសបណ្ដោយទិសរស់នៅក្នុងសង្គមណាផ្លូវណាក៏ដោយមានធោះឲ្យមានមករឿងហ្នឹងជាការធម្មតារបស់ផ្លូវដើរផ្លូវការប្រទេសនគរបាលក៏ចឹងដែរមានផ្លូវត្រូវផ្លូវហ្មងដែរមានបញ្ច្រាស់ត្រូវឲ្យច្រាស់ហ្មងណាហើយដូចជាប្រទេសជាតិនីមួយៗមានគណៈបកប្រឆាំងគណៈបកសង្គ្រោះជាតិអីអញ្ចឹងហ៎ក៏មានអញ្ចឹងហ៎ក៏មានអ្នកប្រឆាំងតើបានសង្គមនឹងវិរិយចម្រើនណាទីធានពាក្យថាទីធានគេមិនអុយថាមិនអុយយើងទីធានទេយើងត្រូវការទីធានទីធានមួយកែលម្អអុយល្អឡើងវិញទីធានមួយដើម្បីពលិចលិចឡងប៉ណ្ណេះខ្ញុំសូមអុយយកទីធានមួយដែលកែលម្អឡើងវិញចាក់កមែនអុយយកទីធានដែលពលិចចោះទេខ្ញុំចង់និយាយប្រាប់បងប្អូនយើងក៏មានការចាប់អារម្មណ៍អំពីបែកបាក់គ្នាមានការប្រយថាសម្ដីពាក្យថាពួកជួយកងពួកជួយកងនឹងសម្ប័យតាក្មេងយុវតីក្រោយនឹងក៏ដឹងដែរពាក្យនោះគ្រាន់តែដឹងថាពាក្យនោះបែកចាំពូចាំតកូលទេមិនដឹងក៏ប៉ុន្តែពាក្យនោះប្រើច្រើនប៉ុន្តែយ៉ាលិចបើតាមខ្ញុំដឹងថាយ៉ាលិចបានតិចបានក្មេងក្រមយើងបើតាមលើពាក្យគេនិយាយចម្រូងចម្រាស់អីទៅបាទតាមមកខ្ញុំស្ដាប់ស្ដាប់តោយើងថាហាក់ដូចជាមិនសូវយល់ពាក្យថាសាមគ្គីនោះយ៉ាងក្រណែនិយាយបានដល់យល់ដូចមិនសូវយល់យើងថាបាត់បាក់បាត់បាត់ពាក្យថាសាមគ្គីបាត់ចិត្តអស់ជំនឿចិត្តអស់ចាប់អារម្មណ៍បាត់សាមគ្គីបើបាត់សាមគ្គីសត្រូវជ្រៀតជ្រែកណាណាសត្រូវជ្រៀតជ្រែកវៀតណាមគេហៅលើយងវាលើយងយើងភ្លាមយើងឆ្លៀតឱកាសយើងបែកបាក់គ្នាខ្មែរយើងណែតបែកបាក់គ្នាសត្រូវទៅចូលរួមឃើញណែណ៎ណ៎ណ៎ដូចជាលោកអីមកថានិននៅខេត្តកំពតនោះណែតែយើងឆ្លោះគ្នាអុយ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 ដៃទៅសត្រូវឃើញណែខាងក្រៅឯបានដែរណ៎ចឹងតែយើងទីទានគ្នាដើម្បីកែលម្អចេះខមមែនទីទានដើម្បីលិចឡងខមមែនទីទានដើម្បីបែកបាក់យើងញ៉ែនឹងណាល្អណាកុំធ្វើយងអាខោថាញ៉ែល្អណ៎អាកលែងនឹងហើយយើងទីទានណែណាឯងធ្វើជុំមិនត្រូវហើយដល់ណាធ្វើក៏អញ្ចឹងដែរខ្ញុំសូមប្រដាំបងប្អូនយើងការណាធ្វើនឹងមិនដែលបានត្រូវណាធ្វើតែងតែខុសណាមិនធ្វើនឹងត្រូវរហូតណាមិនធ្វើត្រូវតែគ្នាមិនធ្វើបាននេះត្រូវខុសណ៎អញ្ចឹងដល់លើកកំហុសច្រើនតែណាធ្វើណាណានោះអត់ធ្វើបាននេះខុសមិនអញ្ចឹងក៏ប៉ុន្តែយើងធ្វើការគេទីទានរឿងរបស់គេភាពសម្ដីគេទីទានរឿងរបស់គេយើងធ្វើយើងចេះតែធ្វើក៏ប៉ុន្តែយើងត្រូវសួរយោបល់រួមអ្វីហៅថាយោបល់រួមអ្វីហៅថាឯកច្ចន្ទបើថាយើងបែរឯកច្ចន្ទយើងគ្រួសារយើងមិនបាច់ទេអានោះផៃពិភាក្សាជាមួយគ្រួសារប្របានដែរកូនដែរតាកូនណាម៉ែងណាណាយើងធ្វើអញ្ចឹងត្រូវឬខុសណាយើងត្រូវពិភាក្សាក្នុងគ្រួសារយើងកុំដាក់ចំណែកគ្រឿងជាតិក្នុងភូមិនឹងមានប្រតិចារណាឬមួយបដិជ្ជគុណអង្គណាដែលវេចាស់នៅលើយើងមានឪពុកម្ដាយយើងដល់ចូលក្នុងវត្តមានចៅអធិការគណៈកម្មការទាំងអស់ដែលមានវេចាស់អាលោកខ្ញុំមកចង់មានយោបល់អញ្ចឹងត្រូវឬខុសណាខ្ញុំចង់ធ្វើអញ្ចឹងបានឬទេណ៎អានឹងហើយដែលយើងធ្វើទៅមិនសូមមានឧបសគ្គពាក្យថាសាមគ្គីមានច្រើនគ្នាថ្មីក្រោះថ្នាក់ដល់បែកបាក់សាមគ្គីតែម្នាក់ឯងទៅមានក្រោះថ្នាក់ព្រាមយើងតែបែកបាក់មានក្រោះថ្នាក់ណាខ្ញុំប្រាប់ឲ្យដឹងបើមិនតិចច្រើនខ្ញុំប្រាប់ឲ្យដឹងកុំអោយសត្រូវវាយតម្លាយយើងបាទខ្ញុំប្រាប់បងប្អូនយើងធ្វើជាមនុស្សល្អប្របាកណាស់ខ្ញុំប្រាប់ថាប្របាកណាស់បើធ្វើជាមនុស្សក្រក់ស្នុកណាស់ហត់តែទៅវាយគេម្ដាយខុសហើយចូលគុកទៅហើយណាហត់តែទៅលួចត្រាប់គេតន្ទីនឹងគេចូលគុកទៅហើយកុំធ្វើបាញ់ក្រុមរក្រក្រៃ
กงเคยทักเธอมันลกมาชั้นน้องบ้านบ้านมันถอนเต้มันถอนบ้านบ้านเต้จัดเชิงสำไรโดยจัดมันก็ซ้อนเรื่องกับการหลังท่อน้องบ้านโดยท่อน้องบ้านโดยจัดไปจัดเชิงมันสมาร์ตรังจัดเชิงมันเตียนตรังโดยถึกสละดักเลือสละกล่าวร้อนละลมเย็นกระจายไปเลี้ยมให้นะอารมณ์อารมณ์เมื่อพิจารณาไอ้ขยมเพียวเหนียวท่าปองปนเยิ้งอ้อยดึงท่าสามกีน้องอย่างก้มแจ่แต่นี่ใหญ่ท่าสามกีสำแดงหลังมิโครปุ่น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 โตท่าสามกีสามกีสามกีก็แมนเต้เยิ้งโตดักก็ต้องจัดอารมณ์เยิ้งกระโดดอารมณ์สไลน์ปองปนเยิ้งนะปองปนเยิ้งเมียนทุกโตให้นะโตเยิ้งเมียนซีตัวช่วยเมียนวิทยาการอย่างหนักละนอกเกมหอนู้นเมียนไปห้าเยิ้งโตดักสไลน์ไปนะยังโตขึ้นไหมอารมณ์หนักน้องเมียนเพียกดอกไส้เทปกับเมียนยังโตจูนโยบอลอันนั้นเคยสามกียังแกสลังถบไปหนักเมียนหนักกระอ๋อมันข้าวเต้ก็แมนสามกีจมพอหนักเมียนเต้นะก็แมนสามกีจมพอเมียนลุยเมียนกะเต้ถบไปหนักนากระดอยเพราะโนแดนเดกามไปเชียกระอ๋อมันกล่าวประเทศกรบประเทศต้องอ๋อไอ้แต่เมียนจีวิตหลังข้าวท่าฉันเจียดยังคือเจียดเจียดมาอยู่ยังโตสลังต้องอ๋อให้กองจำแนกเมียนไปนะฮะข้อตรวยังดอกไส้ขณีบานมันดูเยอะไปใหญ่โจขณีบานยังดอกไส้บานมันไปฮะเต้จำนอตนะก็ด้อยแต่จริงไปเทียนอ่ะจำนอตหมอกไอ้ไอ้รอเคยจำนอตแต่บัดน้องมุกเทียบมนุษย์ได้กี่รอเคยนะน้องจำปอกว่าจัดหนักปลายร้อยขยมมาจองใหญ่บอมโอนเมียนกลางเหงื่อช่วงว่าเราขยมใหญ่เรื่องนั่งปันนั่งบานให้ขยมจองดอกสร้องอัมพีปปะเฮ็ดเฮ็ดกาได้ก็หลังเลือดถึกได้กามไปเชียร์ตรอมยืนนี่บางคนยังตรวจจับอารมณ์ในยังแบ่งแต่เคยนะสัตว์เนรีต้มใบมีเนื้อต้มใบมีหนายนั้นส้มส้มใบตาโลกาวันเทคดันนั้นโนแคทคลังนั้นเคยนะให้หมอน้องมาตามมองท่าก็เรียกาน้องคือต้องหลบต้องกระซับนั้นตอนหกซับประมาณหนักนะให้ไม่ตึงจริงกับหน้าเองจังอ่ะแล้วบางท่าก็ทั่วนุท่าก็ได้ไม่ต้องจริงจริงบางท่าหัวเทียบโต้ให้จริงต้องอ๋อหกซับมาหนักหลังใหญ่ต้องอ๋อเมื่อว่าไม่ว่าเขาเอ๊ะอ๋อแล้วเมื่อเต้าจำเมื่อบางวันนั้นก็วันเทคดันนั้นก็ช่วยทำไปยังดำนักกาคร้อยทำไมกรอมเยอะเนี่ยยังกรอมเงียนแผ่นกาเพื่อยังปราบได้ยังกรอมเงียนแผ่นกาเพื่อแผ่นกายังทั่วไม่หนักหนาโยเอารึบยังคลาหนักหนาบางก่อเรื่องเฮ็ดเอายังคลาเอารึบเอาหยุดนึงเนี่ยยังทั่วบานเฮยนึงเนี่ยเนี่ยเงือกแอลบอกทำไมบางก่อจริงบางหนักหนาได้โยกรอมเยอะเนี่ยเงียนสมัครเพียบเลยเงียนสมัครเพียบเลยก็มาเหมือนสมัติเพียรแต่เฮิงโทกันเนียนติ้งด้วยเหลือขวานติ้งด้วยนั่นมันไปง่ายนะไปง่ายแต่ก็ย่อเอาหรือเยอะนะเยอะเหมือนแผ่นกาเลยเยอะโตเหมือนแผ่นกาอะไรเงี้ยเยอะโปรโมทกันเนียนโตเทียนเทียนมั้งไม่ใช่ย่อเอาหรือนึกนะเอาหรือนึกเข้มอ้อยเยอะโตเหมือนแผ่นกานั่งนะเอาหรือนึกเข้มอ้อยนุ่มบอกโดยสลบจะบ้านุ่มอัดเหมือนตัวลุยจะนานนะนุ่มติ้งเนี้ยนะนุ่มติ้งเนี้ยนุ่มบอกฮะให้ว่าคอยนุ่มเหมือนลุยจะนานขอบนะอักแรงนึงอ่ะบรรโตเตียนนะกันแรงนึงให้บรรโตหยุดจะท่อทำไมกรอบานบันเนียมันปักสบัดก็มาจะระทุกนะมวยยอตบัดปียอตบัดยอตไว้งอมชังใบยอตบัดบาสโฟยอเจงทบัดยมเคยจังแฮดกาเลยเคยจังถามบางท่านนึงก็อินอะไรเงี้ยดัดเอารึบนึงมารอยเฉียงไว้เนาะอ๋อมันหักส้มเพียบใบมันยมเดิมเหมือจำนามจำนามเหมือนเด็กมันขั้นขาส้มนึงส้มใบยังจังส้มจังซัวมาส้มไปทีมหวยส้มผากระหวยส้มยอตัวจูดอันเนี้ยปอมปนเยิ้งโตจับอารมณ์ได้นึงต้มรอมบานเพื่อเอาหรือเรื่องบานจริงนะบะส้มยอมหอยยังผากบานเยี่ยนผากจำส้มนะให้บะส้มบานเนอะบะยังกระเมียนเปียกดอกไส้ตาหน่อบางท่าก็อ่อยยังมั้ยบะจังดึงยี่ตัวทางท่าคงยังมันอ่อยแต่นะยังสลายนะยังจังบานนะหนักผากเมียนสัตว์ปนนะหนักผากเมียนสัตว์ใหญ่ปนนะยังดึงยี่เต้เรื่องอีน้ายมดังก็ปั่นในอ่าวรึบนึงยมสไลน์ยมหอมาผักก็บอกเองจ้องหอมันยมมันอ่อยแต่เราถูถามบางท่าเนาะถูถามท่าโตบางท่ามาหอยยมอ่อยบางท่าอ่อยยมนี่อะไรนึงได้ดมดอกสไลด์ได้ยังตรงดอกสไลด์นึกทำไมกรอมยังดอกสไลด์ดอกต่อตัวไหนมันในเปียกมวยกันท่ายังช่อหนูเลือดทาสนะบอกยังสั้นบอกยังเกวี่ยดวลจ่อตอนนี้เติมซาฟอนอ่อนรายเจี๊ยบช่วยยังบ้างต้องได้ยืงช่อหรือช่อเลือกล้วนยืงยืงช่อมันป่านฟังเลยให้จามอ้อยแกหมอเลือกยืงหลังไปนะบอมปูนยืงนะยมซัวบอมปูนยืงหมดน่ะให้จับปันดังบ้านได้ส้มมาเป็นมิตรบ้านบ่บอมปูนมันตอนบาน subscribe ใน channel KK CCTV นี้ส้มเมตตาช่วยใจกันดังให้ช่วยไลค์ช่ว
ุยเสียบรรทออตะการประยมตบอยเยงบานกรุกรุกเนพองโซมออกกุน